มันจะหันหน้าไปทางไหน นี่หูงอหมด อุ้ย ตอนเก็บมาซื่อเพราะว่าแพ้แว่อยู่ มาเฮือนเลยงอละง่องละแง่งหมดแล้ว เฮ็ดก็ได้เนาะ น้องป้องปาย นี่นะ อยากไปซื้อมันก็งอ สิอวยหัวไปทางใดบุ มาคัดมาแยกออกจ้า บัดนี้พี่น้องเอ้ย สวัสดีอีกรอบจ้า ของวันนี้นะคะ มาแยกไข่แยกตูมแยกบานออก นี่สำหรับตูมนะคะ โอ้ย เหนื่อยน้ำคันเลยเด้ โรคคันโรคเคินเลยเด้ ขนาดว่าเก็บอัน ระวังแบบบ่อยากให้มีขี้ดินก็ได้กับพี่น้อง โอ้ย ยังเปลี่ยนกัน อ่ะ พอเก็บอันบานออก เก็บอันบานไปไว้ตรงนั้น อันจูมเอาใส่อันนี้ ออกไปได้ ทำอะไรไปเยอะ เดี๋ยวเราจะเอามาลาบใส่ อ๋อ มันจะเป็นแบบนี้ เออ มัน มันสิบานนะ มันเปลี่ยนตัว มันอยากบาน มันอวยข้อ มันอวยข้อไปไหนพี่น้อง จะเงาะเนาะ เงาะหมด เงาะเบิดทุกดอกเนาะ สิจำเป็น เออ ของมันยังบ่ทันได้หยุดการเจริญเติบโตเนาะพี่น้อง ถึงว่าสิอันนี้สำแดงมันก็เงาะคือเก่าเฮ็ดนะ อันนี้บ่ต้องอันนั้นไปสิละ ไปสิล้างทีละดอก โอ้ย สบายดีเด้อพี่น้อง เบิ่งแน่ บาน เออ มันเพื่อเอามาฮอดเฮือนเนาะ คือว่าแหละ มันละพี่น้องเอ้ย ได้ตั้งแต่ผู้ นี่เห็ดผึ้งเพื่อมาฮอดเฮือนกะเฒ่าแล้วกินบ่ได้ เห็ดผึ้งเนาะ ติด เห็ดอันนี้ตำบักเหนียวเนาะ อันนี้เขาเอาออกมาก็สิบ่ได้ บ่ได้ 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 ฉันก็บ่เก็บ ขนาดอันนี้ยังบาด โอ้ยเนาะ 6 ชั่วโมง พี่น้องเอ้ย สิบ่ให้มันบานนะ ได้เก็บเลาะมาเพื่อมานะ จนมันอวยคอมันแหละนี่ เห็ดเพาะหนังก็ได้พี่น้อง เนี่ย ไข่ มื้อนี้ก็ไข่ก็บ่หลายปานใดเนาะ โอ้ ขนาดแม่ไข่ยังเนาะ อันนี้ป่นขึ้นแซ่บนะ มันทับผมกัน งอมันแล้วยัง เจ็บใจเนาะ งอมัน ยึดผมเลย โอ้ย เบิ่งแหน่ งอจนหัก ไม่ขึ้น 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 งอจนหักจนเจ๋าเลย มีความสุขที่ได้หาเห็ดทุกคน เห็ดเฒ่าข่อย เบื่อเห็ดบาน ตอนเก็บน่ะมันกะ พอเก็บอยู่นี่แล้วมันแข็งเลย น่ะ ไป แหมพี่น้อง ตอนเก็บอะ ตุ่มๆ อยู่เบิ่งแหน่ บัดพอมาฮอดนะ ซุมเจ้าเบิ่ง เห็ดผึ้งนี่ก็มาฮอดเฮือนกับมุ่นมันแหละ ถูก ถูก ใส่กุ๊กใส่เกาะมัน โอ้ย น่ากะลุม เห็ดละโงกเหลืองกะสิบานเบิดละ ขนาดตัวนี้เก็บตามหลังเลยนะ คือ อ๋อ เฮ็ดจังได๋ซะ ค้อนตีกลองยาคู คันบ่ได้ก็ว่าบ่ได้ ได้มาแล้วก็บ่น บ่น ปวดหัว ปวดหัว เมื่อคืนนี่คนเก่าซะ แต่ว่าไปแถวปลูกคนมันอยู่แต่นอน มันมีแต่ในดอนในป่านี่นี่แหละยุง มันมี เบิ่งแหน่ ตอนเอาน่ะ ตอนเอาน่ะบ่ได้บานอย่างที่ใด มันมีแต่ในป่าใกล้ๆ นี่ยุงน่ะ บานก็เอาลงดอกบาน มันไม่เฮ้ยบาน อีหยังมัน เห็ดข่อย ของตอนเก็บบ่ได้แยกดอกตูมดอกบานนี่พี่น้องเอ้ย มันคือข้างนั้น ของจังซี่ งอแล้วเตรียมสิบานแล้ว ไข่ใหญ่ ไข่ใหญ่กว่าเก่า พี่น้อง มาแล้วมาใหม่ มาสวนออก อันนี้จะขอสิโจกออกนี่ โอ้ย ติดอะไร นี่เลยเทื่อหน้าเห็ด บ้านก็เห็ด เห็ดจูม แค่นั้นถือไปสองกะต่าอยู่แบบว่า เนี่ยใส่กะต่าตัวนี้มื้ออื่นนะสิ ของกินก็เอาใส่กระเป๋านะ ยังมีมื้ออื่นอยู่ได้พี่น้อง มันบ่ได้สุดได้ เออ มันสิห่วยมื้ออื่น มื้ออื่นนี่ต้องได้เห็ดปวกมื้ออื่นเนี่ย ฟังเบิ่งดูซุ่ม โอ้ย มุ่นพี่น้อง มันมาเทือนน่ะมุ่น ข่อยหักเสียดายมันเก็บมา คือดอกนี้ มีแต่ไปลงน้ำแช่แล้ว แล้วนี่มันบ่จักขูดแล้ว มันก็สินั่น บ่ลงน้ำมันก็เปื่อยไป ค่อยล้างเอาทีละ ไปซ้ำใหญ่ ปลูกให้เฮาสวยใส่ มันสิดิน สิดินจีนมันน้อยหนึ่ง ตึงตึง ขย้อนว่าตอนเก็บเนี่ยยังดีๆอยู่เลยพี่น้องเอ้ย กลับมาถึงบ้านอันนี้แม่มันจาน เออ ตัวนี้มันยังบ่ทันเนาะ โอ้มา ยังบ่อันนี้ อันนี้แม่อีโปมันแม่งามแฮงอันนี้ อยากได้สัก 10 ดอกเด้อซ้ำ เห็ดปวกมันก็ได้เด้อ ได้ละน้อย ที่เห็ดปวกของก็ได้ ไม่รู้เห็นกันนะ ของเฮาอยู่ในกะต่า เอาเก็บออก ข้อยสิไปล้างดอกบานก่อน ล้างก็ โอ้ กว่าจะเสร็จนะจ้านาย ตอนเห็นเนี่ยยังบ่ทันได้อยากออกดอกเลย ไข่นี่ อันนี้ออกดอก มาแล้ว เดี๋ยวมาหอดออกดอก ล้างมันบานนี่ก่อน โอ้ยยาก นี่ครับ ซูมเอาพี่น้อง ตอนเอากับตอนล้าง ตอนเอากับตอนล้าง ล้างเขาก็ใส่สกอตไบรท์ล้าง จักสิป้อนมือกันจั่งใด หอมเป็นเวิร์กเลย เสียดายเลย สี่ ห้า ได้ โอ้ เขาจะให้แหย่ ขายาวขนาดเลย ถ้าว่าเจอเห็ดปวกก็เจอบ่คือหมู่พี่น้อง มีแต่แกงหวานขนาดเห็ดปวก โอ้ย บ้านนี้เอ้ยนี่ มันไปมันแล้วนี่นะ เซิงเนาะ มันกลับบ้านเก่าไปแล้วนี่ งามแน่ แต่ว่าตอนเก็บน่ะงามงาม บัดตอนเอามาลงกะต่า แต่กะต่าว่างอเบิดกันแล้วเด้อ งอลองท้องเลย สงสัยมันอยู่ งอใส่กันมาแล้ว สงสัยมันอยู่ในพื้นที่แออัดแล้วมันก็เลยงอใส่กัน มันเฮ็ดหน้างอใส่กันมาแล้ว โอ้ คือว่าตอนเก็บก็บ่ได้ผิดกันนำหมู่ ไข่อันนี้ ทอง เห็ดปวก อันนี้เหลือซ้ำนี่พี่น้อง นี่ล่ะค่ะ ตัวขูดนะเฮ้ย มันจะว่ามันเกลี้ยงแล้วมีแต่ไปแช่น้ำออกโลดนี่นะ มา เอาเสียเอาตัวนี้ไปจัดการก่อน ต้องทำเห็นไหม พักโฆษณาสักครู่จ้ะทุกคน พี่น้อง จน 5 โมง ยังบ่เลยแล้วจ้า มันเยอะ อันนี้เลือกไปแล้ว อันนี้ไข่ อันนี้ดอกบาน โทรศัพท์กะ อันนี้ดอกตูม ป๊าด น้ำ โพดโพ เสร็จแล้วก็จะใส่ถุงฟรีซไว้จ้า ได้หลายถุงเติบอยู่ดอกเนาะพี่น้อง ส่วนเห็ดปวกนางจะแกงกินแลง เอาเกือบเป็ดกับไก่ก่อน โอ้ย พี่น้อง แหล่ที่ไม่ละพอ มันกระดอกกระเดียแท้นะ โพดโพ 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 มันมาอีกแล้ว ฝนมาอีกแล้วจ้า ไก่กะหิวแล้ว เกือบเป็ดเกือบไก่ก่อน ออกบ่ได้ซ้ำนะ อยากขายไก่เด้ อยากขายไก่ ใครก็ได้มาซื้อที รถพ่อค้าแม่ค้าก็จักเขาสิมาแนวใดพี่น้องเอ้ย นี่แหละบางเนี่ยผู้ฝน หนทางนะ ไม่อยากจะเอ่ย อยากขึ้นในเมือง อยากขึ้นปากซ่องนี่ก็ยังคิดยากอยู่จังว่าเดี๋ยวนี้นะ ไปพี่น้อง ตามคลิปหน้าก็แล้วกันเด้อจ้า ฝากเป็นกำลังใจให้นะคะ เพื่อแล้วเฮ็ดกันจน 5 โมงค่ะ ทั้งล้าง ทั้งขูด ทั้งล้าง ทั้งลวกใส่หม้อนะคะ ลวกสิใส่ถุงไว้จ้ะ ส่วนยายนี่คือสิขึ้นไปหาเห็ด นอนหาเห็ดอยู่บ้านใหม่เพิ่นว่า นางอยากไปเปลี่ยนบรรยากาศ นานออกไปหยังอีกแล้ว โอ้ งัวนี่กะ